지난 3월 27일 특수용접과 실습장에 특별한 선배가 찾아왔습니다. 현재 해군 1함대에서 용접 군무원으로 근무하는 고성준 동문입니다. 후배들을 위해 생생한 현장 경험을 공유하는 뜻깊은 직업 담화 시간을 가졌는데요. 그는 이렇게 말했습니다. 저 역시 2년 전 여러분과 같은 자리에서 고민하던 때가 있었습니다. 기술은 정직합니다. 이곳에서 익힌 기술이 얼마나 큰 가능성을 가졌는지 후배님들과 나누고 싶었습니다. 교육생들의 열띤 질문과 선배의 따뜻한 답변이 오가며 미래에 대한 확신을 얻는 소중한 시간이었습니다. 바쁜 일정에도 귀한 발걸음을 해주신 고성준 동문께 다시 한번 깊은 감사를 드립니다.